އިމާމް ނަވަވީ. 40 ޙަދީޘް. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މިރޭގަ އަޅުމެންނާއެކީގަ މިވާ ޙަދީޘަކީ 36 ވަނަ ޙަދީޘް. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން މި ޙަދީޘް ވެސް ރިވާކުރައްވާފަވަނީ އިމާމު މުސްލިމް އެކަލޭގެފާނުގެ ޞަޙީޙުގަ. މި ޙަދީޘް ބަސްފުޅުގަ މި އަންނަނީ، عن أبي هريرة رضي الله عنه عن النبي صلى الله عليه وسلم قال: من نفس عن مؤمن كربة من كرب الدنيا نفس الله عنه كربة من كرب يوم القيامة، ومن يسر على معسر يسر الله عليه في الدنيا والآخرة، ومن ستر مسلما ستره الله في الدنيا والآخرة، والله في عون العبد ما كان العبد في عون أخيه، ومن سلك طريقا يلتمس فيه علما سهل الله له به طريقا إلى الجنة، وما اجتمع قوم في بيت من بيوت الله يتلون كتاب الله ويتدارسونه بينهم إلا نزلت عليهم السكينة وغشيتهم الرحمة وحفتهم الملائكة وذكرهم الله فيمن عنده، ومن بطأ به عمله لم يسرع به نسبه. رواه مسلم. އަދި ޙަދީޘް ބަސްފުޅެއް. މި ޙަދީޘް ބަސްފުޅުގަ އެންމެ ފުރަތަމަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ފައްޓަވަނީ، من نفس عن مؤمن كربة من كرب الدنيا نفس الله عنه كربة من كرب يوم القيامة. އާދެ، ދުނިޔެވީ ދަތިތަކުގެ ތެރެއިން، ދުނިޔެވީ އުނދަގުލުގެ ތެރެއިން ދަތިތަކެއް މުއުމިނެއްގެ ކިބައިން ފިލުވައިދީފި މީހަކަށް ﷲ ތަޢާލާ ދުނިޔެއާ އާޚިރަތުގަ نفس الله عنه كربة من كرب يوم القيامة، ޤިޔާމަތް ދުވަހުން ﷲ ތަޢާލާ އޭނަގެ ދަތި އުނދަގޫ ކަންތައްތަކުގެ ތެރެއިން ކަމެއް ފިއްލުވާ ދެއްވާނެ. އެ މުއުމިނަކަށް ދުނިޔެމަތީގަ އޭނަ ޖެހިފައިވާ ކަމަކަށް އެހީތެރިވެއްޖެއްޔާ، ނުވަތަ އޭނަ ޖެހިފައިވާ ކަމަކުން އޭނަ ސަލާމަތްކޮށްދީފި ކަމުގަ ވާނަމަ، އޭނަގެ ކިބައިން އުނދަގުލެއް ފިލުވައިދީފި ކަމުގަ ވާނަމަ، ޤިޔާމަތްދުވަހުގެ އުނދަގޫ ކަންތައްތަކުގެ ތެރެއިން ކަމެއް ﷲ ތަޢާލާ އޭނަގެ ކިބައިން ފިއްލުވާ ދެއްވާނެ. ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެން ދުނިޔެމަތީގަ އުޅޭއިރުގަ އަޅުގަނޑުމެންނަށް ފެންނަނީ އެކި މީސްތަކުން އެކި ޙާލުގަ ވަނިކޮށް، ފަޤީރަކު، މުއްސަންޖަކު، ބަލިމީހަކު، އެކަނިވެރިއެއް، ނުވަތަ އެކި މީސްތަކުން ކޮންމެ މީހަކަށް ވެސް އެމީހަކު އުޅެމުންދާ ޙާލަތު މޮޅަށް އެނގިގެންވޭ. އަދި ﷲ ތަޢާލާ އެކަންތައްތައް މޮޅަށް ދެނެވޮޑިގެންވޭ. ﷲ ތަޢާލާ އެކަންތައްތައް ލައްވާފަ ވަނީ ޙިކްމަތަކަށްޓަކާ، އިމްތިޙާނު ކުރުމަށްޓަކާ. އެހެންމަ މުއުމިނު އަޅާ ﷲ ތަޢާލާ އޭނަޔަށް ކުރެއްވި މިންވަރެއް، އޭނަޔަށް ޖައްސަވާފައިވާ ކަމެއް، އެކަމަކަށް ކެތްތެރިވެ، އެކަންމަތީ ކެތްތެރިވެ، އީމާންކަންމަތީގަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެކަންތައްތަކަކީ އޭނަގެ ކިބައިން މުއުމިނާ އެކަންތައްތަކަށް ކެތްތެރިވުމުގެ ސަބަބުން ﷲ ތަޢާލާ އޭނަގެ ފާފަތައް ފުއްސަވާ، އޭނަގެ ދަރަޖަ މަތިވެރި ކުރައްވާނެ ކަމެއް. މީ އަޅުގަނޑުމެން މުއުމިނުންގެ ޢަޤީދާއަކީ. އެއާ ޚިލާފަށް ދުނިޔޭގަ ﷲ އަށް އީމާންނުވާ މީހުން، އެބައިމީހުންނަށް ޖެހިފައިވާ އުނދަގޫތައް، އެބައިމީހުންނަށް ޖެހިފައިވާ ދަތި ކަންތައްތައް، މުޞީބާތެއް އައުމުން އޭނަ ދެން އޭނަގެ ފުރާނަވެސް ދުއްވާލަން ފަހެއް ނުޖެހޭނެ. އޭނަ އެއީ ދެން އޭނަގެ މަޤްޞަދެއް ނެތްކަން، އޭނައަކީ ކީއްކުރާ މީހެއްކަން އޭނަ ހަނދާން ނެތިގެންދާނެ. އެހެންނަމަވެސް، މުއުމިނުންނާ، މުސްލިމުންނާ، ނުވަތަ ކާފަރުންނާ މި ތަފާތުވާ ހިސާބަކީ، މުޞީބާތްތަކުގަ އެ ކެތްތެރިވާ ހިސާބު. އެހެން ﷲ ތަޢާލާ އެކި މީސްތަކުންނަށް އެކި މިންވަރު ކަނޑައެޅުމަށްފަހު، މި ޙަދީޘް ބަސްފުޅުގަ މި އަންގަވަނީ ﷲ ތަޢާލާ އެ އިލާހު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މެދުވެރިކޮށް މުސްލިމުންނަށް މި އަންގަވަނީ، މުސްލިމެއްގެ ކިބައިން، މުއުމިނެއްގެ ކިބައިން ދަތި އުނދަގޫ ކަމެއް ފިލުވައިދީފި މީހަކަށް ﷲ ތަޢާލާ ޤިޔާމަތް ދުވަހުން ދަތި އުނދަގޫ ކަންތައްތަކުގެ ތެރެއިން އުނދަގުލެއް ފިއްލުވާ ދެއްވާނެ ކަމަށް. ވަރަށްވެސް މަތިވެރި ޚަބަރެއް. އެއަށްފަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، ومن يسر على معسر يسر الله عليه في الدنيا والآخرة. އަތްމަތި ދަތި މީހަކަށް ދުނިޔެމަތީގަ އެހީތެރިވެދީ، އޭނަ ފަސޭހަކޮށްދީފި މީހަކަށްޓަކާ ﷲ ތަޢާލާ ދުނިޔެއާ އާޚިރަތުގަވެސް އެމީހަކަށް ފަސޭހަކޮށްދެއްވައެވެ. އެހެންވީމަ އަތްމަތި ދަތި މީހަކަށް ފަސޭހަކޮށްދީފި މީހަކަށް ދުނިޔެމަތީގަވެސް އަދި އާޚިރަތުގަވެސް ﷲ ތަޢާލާ އޭނަޔަށް ލުއި ފަސޭހަގޮތް މެދުވެރިކޮށްދެއްވައެވެ. އެހެންވީމަ ލޮބުވެތި އަޚުން، ﷲ ތަޢާލާ އެކަކު މުއްސަނދި ކުރައްވާ، އަނެކަކު ފަޤީރު ކުރައްވާ، މުދާ ބައްސަވާފަ މިވަނީ އެއިލާހުގެ މިންވަރުފުޅުގަވާ ގޮތުގެ މަތިން ތިމާގެ މޮޅުކަމަކުން، ތިމާގެ ޝަރަފްވެރިކަމަކުން ނޫން އޭނައަށް ލިބިފައިވާ މުދާ އޭނައަށް ލިބިފައިވަނީ. އެއީ ﷲ އޭނަޔަށް ރިޒުޤު، ﷲ އޭނަޔަށް ދެއްވާފައިވާ މުދަލެއް އަމާނަތެއްގެ ގޮތުގަ ދެއްވާފައިވަނީ. އޭނަ އެ މުދާ ހޭދަ ކުރަނީ ﷲ އެންގެވި ގޮތުގަތޯ ނުވަތަ ނޫންތޯ އިމްތިޙާނު ކުރުމަށްޓަކާ. އެހެންވީމަ އެއަށްފަހު މި އަންގަވަނީ މުއުމިނަކަށް، އަތްމަތި ދަތި މީހަކަށް، އެއީ ﷲ އެމީހަކަށް ލެއްވި ޙާލު، އޭނަޔަށް ފަސޭހަކޮށްދީފި މީހަކަށް ދުނިޔެމަތީގަވެސް ﷲ ތަޢާލާ ފަސޭހަކޮށްދެއްވޭ، އަދި އޭގެ އިތުރަށް އާޚިރަތުގަވެސް ފަސޭހަކޮށްދެއްވޭ. މީ ލޮބުވެތި އަޚުންނޭ ﷲ ތަޢާލާގެ ވަޢުދު ބަސްފުޅު. މުދާ ﷲ ގެ މަގުގަ ހޭދަކުރާ ވަރަކަށް އެ އުންޏެއް ނުވާނެ. އެހެންވީމަ ޙަދީޘްގަ އަންނަނީ ޞަދަޤާތް ކުރުމަކުން މުދަލަކަށް އުނިކަމެއް ނާންނާނެ. އެ މުދަލުގެ ޒަކާތް ދެއްކުމަކުން، އެ މުދަލުން ޞަދަޤާތް ކުރުމުން، އެ މުދަލަކަށް އުނިކަމެއް ނާންނާނެ. އެހެނަސް އިތުރު ކުރައްވަނީ ﷲ އޭގަ ބަރަކާތް ލައްވާނެ. އޭގެ ބަރަކާތް ލައްވަނީ. އެހެންވީމަ ﷲ ތަޢާލާ މިވަނީ އޭނަޔަށް ފަސޭހަ ގޮތް މެދުވެރިކޮށްދެއްވާނެ ކަމަށް މި ޙަދީޘް ބަސްފުޅުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދޫފުޅުމަތިން ބަޔާންކޮށްދެއްވާފަ. ﷲ ތަޢާލާ އެ އިލާހުގެ ވަޢުދު ބަސްފުޅާ ޚިލާފުވެވޮޑި ނުގަންނަވާނެ. އެއީ އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ނުވަތަ އަޅުގަނޑުމެން ދަންނަ ޙަޤީޤަތަކީ. އާދެ، އަތްމަތި ދަތި މީހަކަށް ކީރިތި ޤުރުއާނުގަ އެމީހަކަށް ފަސޭހަކޮށްދޭނެ ދެ މަގެއް ބަޔާންކޮށްދެއްވާފަ. އެއްމަގަކީ އޭނައަށް އިތުރު މުހުލަތެއް ދެއްވުން. އެހެންވެ ކީރިތި ޤުރުއާނުގަ ވަނީ، وإن كان ذو عسرة فنظرة إلى ميسرة. އޭނައަކީ އަތްމަތި ދަތި މީހެއްކަމުގަ ވާނަމަ، އިތުރަށް މުހުލަތެއް ދޭނީ. އެ ލޯން އަދާކުރުމަށް، އެ ދަރަނި އަދާކުރުމަށް އޭނަ އިތުރަށް މުހުލަތެއް ދިނުން. އެއީވެސް އޭނައަށް ވެދޭ އެހީތެރިކަމެއް. އެއީވެސް ވަރަށް ބޮޑު ކަމެއް. އެހެންވީމަ ޤުރުއާނުގެ ނައްޞުން އެ ވާހަކަ އެއީ އޭނައަށް ކޮށްދެވޭ ހެޔޮކަމެއްގެ ގޮތުގަ މިގެންނަވާފަވަނީ. ހަމަ އެގޮތަށް ނުވަތަ އޭނަގެ އަޚާގެ ކިބައިން އެ ދަރަންޏެއް މާފުކޮށްދިނުން. އެއީވެސް އޭނައަށް ކުރެވޭނެ ކަމެއް. އެހެންވީމަ ޤިޔާމަތް ދުވަހުން އަންނާނެ ދަތި އުނދަގޫ ކަންތައްތަކެއް. ޤިޔާމަތް ދުވަހަކީ އުނދަގޫ ދުވަހެއް. އެ ދުވަހުގެ އުނދަގޫ ކަންތައްތައް، އެ ދުވަހުން ލުއިފަސޭހަކޮށް ހޯދަން ބޭނުންވެއްޖެ މީހާޔަށް އޭނަ މިއޮތީ މި ޙަދީޘް ބަސްފުޅުގަ މަގު ދައްކަވާފަ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު އުއްމަތަށް ކިޔާދެއްވަނީ ކުރީގެ އުއްމަތެއްގެ މީހެއްގެ ވާހަކަ، އެއީ ވިޔަފާރިވެރިއެއްގެ ވާހަކަ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެ ވިޔަފާރިވެރިޔަކު އޭނަ މީސްތަކުންނަށް ދަރަނި ދީ އުޅުނޭ، މީސްތަކުންނަށް ދަރަނި ދީ އުޅުނޭ. އަދި އޭނަޔަށް އަތްމަތި ދަތި މީހެއް، ދަރަނި އެދޭނީވެސް ދަތި މީހުން، އޭގެ ތެރެއިންވެސް އަތްމަތި ދަތި މީހެއް އޭނަ ބެލެވިއްޖިއްޔާ، އޭނަ ބުނޭ އެކަންތައްތަކާ ހަވާލުވެގެން ތިބޭ މީހުންނަށް އޭނަ ކިބައިން މާފުކޮށްދޭށޭ. ﷲ ތަޢާލާ އޭނަގެ އުއްމީދަކީ ކޮބައިތޯ؟ އަތްމަތި ދަތި މީހާއަށް އެހީތެރިވުމުން ﷲ ތަޢާލާ އޭނަޔަށްވެސް އެ މާފުކޮށްދިނުން. ﷲ ތަޢާލާ އޭނަގެ ފާފަތައް އޭނަޔަށް މާފުކޮށްދިނުން. އެގޮތަށް އޭނަ ބުނޭ. އާދެ، އޭނަ ﷲ އާ ބައްދަލުކުރި ހިނދު، އޭނަގެ ކައިރިއަށް މަރު އައި ހިނދު ކިހިނެއްތޯ ވާނީ؟ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، فتجاوز الله عنه، ﷲ ތަޢާލާ އޭނަގެ ފާފަތައް އޭނަޔަށް ފުއްސަވާ ދެއްވިއޭ. ކިހާ މަތިވެރި ދަރަޖައެއްތޯ؟ އަޅުގަނޑުމެން ތެރެއިން ކާކުތޯ ފާފަ ނުކުރެވެނީ؟ އަޅުގަނޑުގެ ފާފަތައް ގިނަގުނަ. އެހެންނަމަވެސް، މިފަދަ ކަމަކުން ﷲ ތަޢާލާ އޭނަގެ ފާފަ އެ ފުއްސެވި. އިމާމު މުސްލިމް އެކަލޭގެފާނުގެ ޞަޙީޙުގަ ގެންނަވާފައިވާ އެހެން ޙަދީޘް ބަސްފުޅުގަ މި އަންނަނީ، من سره أن ينجيه الله من كرب يوم القيامة، ޤިޔާމަތް ދުވަހުގެ މުޞީބާތްތަކުން ސަލާމަތްވާން އެދޭ މީހާ، ސަލާމަތްވާން އެދޭ މީހާ، فلينفس عن معسر، އަތްމަތި ދަތި މީހަކަށް މުހުލަތެއް ދޭ ހުށިކަމެއް، أو يضع عنه، ނޫނީ އޭނަ ކިބައިން މާފުކޮށްދޭ ހުށިކަމެއް. މިއޮތީ އަޅުގަނޑުމެންނަށް ދައްކާފައިވާ މަގު. ޤިޔާމަތްދުވަހުގެ މުޞީބާތްތަކުން ސަލާމަތްވާން އެދޭ މީހާ، އޭނަ މިގޮތަށް ކަންތައްތައް ކުރާ ހުށިކަމޭ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑަށް ބަޔާންކޮށްދެއްވަނީ. އެއަށްފަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ومن ستر مسلما ستره الله في الدنيا والآخرة. މުސްލިމެއްގެ އުނި ކަންތައްތައް، އޭނަގެ ޢައިބުތައް ފޮރުވައިފި މީހާޔަށް ﷲ ތަޢާލާ ދުނިޔެއާ އާޚިރަތުގަ އެމީހެއްގެ ޢައިބުތައް ފޮރުވައިދެއްވާނެ. މުސްލިމެއްގެ އުނި ކަންތައްތައް، އަޅުގަނޑުމެންގެ ތެރެއިން ކާކުތޯ އުނިކަމެއް ޢައިބެއް ނުހުންނަނީ؟ ކިތައް ކިތައް ފާފަތޯ އަޅުގަނޑުމެންނަށް ކުރެވެނީ؟ މުސްލިމެއް ވެއްޖެއްޔާ، އޭނަގެ ކިތަންމެ ފާޖިރެއް، ކިތަންމެ ނުބައި ކަންތައްތައް ކޮށް އުޅޭ މީހެއް ކަމުގައި ވީނަމަވެސް، އޭނަގެ ފާފަތައް ނުވަތަ އޭނަގެ ޢައިބު ކަންތައްތައް، އެ ކަންތައްތައް ސިއްރުކޮށްފި މީހާއަށްޓަކާ، ﷲ ތަޢާލާ އޭނަގެ އުނިކަންތައްތައް، އޭނަގެ ފާފަތައް، އޭނަގެ ޢައިބުތައް ސިއްރުކޮށްދެއްވޭ، ދުނިޔޭގަވެސް އަދި އާޚިރަތުގަވެސް. ލޮބުވެތި އަޚުންނޭ، ބައެއް ޙާލަތުގަ އަޅުގަނޑުމެންނަށް ފެންނަމުން ދަނީ، އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީސްތަކުންނަށް މުސްލިމެއް އޭނަ ކުރާ ފާފަތައް ފާޅުވުމުން އެކަމާ ވާހަކަ ދައްކާ ގޮތުން ހީވާ ކަހަލަ، އެކަމާ އުފާވެގެން ވާހަކަ ދައްކާހެން. ފާފައަކަށް އަރާގަނެވުނީ އަޅުގަނޑު ހިތާމަކުރަންޖެހޭ. އަޅުގަނޑުމެންގެ އަޚެއް، އުޚްތެއް، ފާފައެއް، އުނިކަމެއް ނުވަތަ ފާފައަކަށް އަރާގަންނަމުން ދާތަން އަޅުގަނޑުމެންނަށް ފެނިއްޖެ ކަމުގައިވާނަމަ، ރިވެތި ގޮތުގަ ނަޞޭޙަތްތެރިވާންވީ. އަދި އެ ފާފަ ފޮރުވަންވީ. އެ ފާފަ ފޮރުވަން، އެކަމެއް ފޮރުވަންވީ، ސިއްރު ކުރަންވީ. ﷲ ތަޢާލާ ޤިޔާމަތް ދުވަހު އަދި ދުނިޔޭގެވެސް އޭނަގެ ކަންތައްތައް، އޭނަގެ ސިއްރުތައް، އޭނަ ކުރާ ކަންތައްތައް ފޮރުއްވައިދެއްވާނެ. އޭރުން ޤިޔާމަތް ދުވަހު މީސްތަކުން އެބައިމީހުން ކުރާ ފާފަތަކުން ފަޟީޙަތްވެގެން ދާއިރުގަ، އެދުވަހު ﷲ ތަޢާލާ އޭނަގެ ޢައިބުތައް، އޭނަ ކޮށްފައިވާ ފާފަތަކުން އެކަންތައްތައް ފޮރުވައިދެއްވާނެ. އެދުވަހު އޭނަ މުސްލިމެއްގެ ކިބައިން ދުނިޔެމަތީގަ އެފަދަ ކަމެއް ކޮށްފި ކަމުގައިވާނަމަ. އެމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، يا معشر من آمن بلسانه ولم يدخل الإيمان في قلبه. އެބައިމީހުންގެ ދުލުން އީމާންވެގެން، އެހެންނަމަވެސް ހިތްތަކަށް އީމާން ނުވާ މީހުންނޭ. لا تغتابوا المسلمين، ތިޔަބައިމީހުން މުސްލިމުންނަށް ޣީބަ ނުބުނާށޭ. ولا تتبعوا عوراتهم، މުސްލިމުންގެ ޢައުރަތަށް، އެބައިމީހުންގެ އުނިކަންތައްތައް ހޯދަން ތިޔަބައިމީހުން ނޫޅޭށޭ. فإن من تتبع عوراتهم، މުސްލިމުންގެ ޢައުރަތަށް، މުސްލިމުންގެ އުނިކަންތައްތައް ހޯދަން އުޅެއްޖެ މީހާ، تتبع الله عورته، އޭނަގެ އުނިކަންތައްތައް ﷲ ހޯދަން ހޯއްދަވާނެ. ومن تتبع الله عورته، އެމީހެއްގެ އުނިކަންތައްތައް ﷲ ފާޅު ކުރައްވައިފި މީހާ، يفضحه في بيته، އޭނަ ގޭގަވެސް އޭނަ ފަޟީޙަތް ކުރާނެ، ފަޟީޙަތް ކުރައްވާނެ. އެމަ ﷲ ތަޢާލާ އަޅުގަނޑުމެން ފަޟީޙަތް ނުކުރައްވާނެ. އަޅުގަނޑުމެންގެ މުސްލިމާ އެ ކުރާ ކަންތައްތައް އަޅުގަނޑު ފަޟީޙަތް ނުކުރާހާ ހިނދަކު، ނުވަތަ އެއީ ސަބަބުތަކުގެ ތެރެއިން ސަބަބެއް، އަޅުގަނޑުމެންގެ މުސްލިމް އަޚާޔަށް ކުރެވޭ ފާފަތައް، ނުވަތަ އޭނައަށް ކުރެވޭ އުނި ކަންތައްތައް، ގޯސް ކަންތައްތައް އަޅުގަނޑުމެން އެ ފޮރުވާ ކަމުގައިވާނަމަ، އޭގެ މާނައެއް ނޫން އޭނަ ނަޞޭޙަތް ނުދޭށޭ، އޭނަ ނަޞޭޙަތް ދޭންޖެހޭނެ. އެފަދަ ކަންތައް އަޅުގަނޑު ސިއްރުކޮށްފި ކަމުގައިވާނަމަ، ﷲ ތަޢާލާ އަޅުގަނޑުމެންގެ އުނި ކަންތައްތައް ފޮރުވާ ދެއްވާނެ. އެފަދަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، والله في عون العبد ما كان العبد في عون أخيه. ﷲ އޭނާގެ އަޅާ އޭނާގެ އަޚާޔަށް އެހީތެރިވުމުގަ، ވާގިވެރިވުމުގަ ވާހާ ހިނދަކު، ﷲ ތަޢާލާ އެމީހަކަށް ވާގިވެރިވުމުގަ ވޮޑިގެންވޭ. އަޚާޔަށް އެހީތެރިވާ ކޮންމެ ފަހަރަކު، މުސްލިމް އަޚާޔަށް އެހީތެރިވުމުގަ ވާހާ ހިނދަކު، ﷲ ތަޢާލާ އޭނައަށް އެހީތެރިވެ ވޮޑިގަންނަވާނެ. އަދި ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެން ﷲގެ ވާގިއަށް، ﷲގެ އެހީތެރިކަމަށް ކިހާ ވަރަކަށްތޯ ބޭނުން ޖެހިގެން ވަނީ؟ އަޅުގަނޑުމެންގެ އަޚަކަށް އެހީވެދޭ އެހީވުން، އެއީ އޭގެ ސަބަބުން ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް އެހީތެރި ވޮޑިގަންނަވާނެ ސަބަބެއް އެއީ. ﷲގެ ވާގިއަށް އަޅުގަނޑުމެން އެދެން. އަޅުގަނޑުމެންނަށް ދަތި ކަންތައްތަކެއް ނުވަތަ ދަތި ޙާލަތެއް މެދުވެރިވެފަ ނުވާ ކަމުގައިވާނަމަ، އެ ނުވަނީވެސް ﷲގެ ރަޙްމަތުން. އަޅުގަނޑުމެންގެ ކިބައިގެ އެއްވެސް އާރެއް ބާރެއް ނެތް. ﷲ އެމީހަކަށް ކުރިމަތި ކުރެއްވި ކަމެއް އެމީހަކަށް ކުރިމަތިވެގެން ދަނީ. އެހެންވީމަ ﷲގެ ވާގިއަށް، ﷲގެ އެހީތެރިކަމަށް ބޭނުންވާ މީހާ އޭނަގެ މުސްލިމް އަޚާއަށް އެހީތެރިވާން ޖެހޭނެ. އަދި ސަލަފުންގެ ބޭކަލުން އަޅުގަނޑުމެންނަށް ދައްކާފަވަނީ މި ޙަޤީޤަތް. އަލްޙަސަނުލް ބަޞްރީ ރަޙިމަހުﷲ ތަޢާލާ އެކަލޭގެފާނު ފޮނުއްވަނީ އަޚެއް، މުސްލިމް އަޚެއްގެ ކަންތައްތަކުގަ މީހުންތަކެއް ފޮނުއްވަނީ. ފޮނުއްވަނީ ސާބިތުލް ބުނާނީ ރަޙިމަހުﷲގެ އަރިހަށް. އެކަލޭގެފާނު އޭރު ވަނީ މިސްކިތުގަ އިޢްތިކާފަށް އިންނަވަނީ. އިޢްތިކާފަށް އިންނަވާ ޙަސަނުލް ބަޞްރީ އެކަލޭގެފާނުގެ އަރިހުގަވާ އެކަލޭގެފާނުގެ ދަރިވަރުންތަކެއް ފޮނުއްވަނީ ސާބިތުލް ބުނާނީ އަރިހަށް ފޮނުއްވާ ވިދާޅުވަނީ، މިވެނި އަޚެއްގެ ކަންތައްތައް ފަސޭހަކޮށްދިނުމަށްޓަކާ، އޭނަ ކަންތައްތައް ނިންމަވާދިނުމަށްޓަކާ ވަޑައިގަންނަވާށޭ. އެހިނދު މި ސާބިތުލް ބުނާނީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު މި އިންނެވީ އިޢުތިކާފުގެ. އެގޮތަށް ދަންނަވާ ދެއްވާށޭ ޙަސަނުލް ބަޞަރީއަށް. އެގޮތަށް ދެންނެވުމުން ޙަސަނުލް ބަޞަރީ ދަންނަވަނީ، އެކަލޭގެފާނަށް ދަންނަވާ ދޭށޭ، ކަލޭގެފާނު ހިނގާފަދާ ކޮންމެ އަޚާއެއް ކަންތައްތައް ފުއްދައިދިނުމަށްޓަކާ، އޭނައަށް އެހީތެރިކަމުގަ ވާހާ ހިނދަކު، އެކަން މާ ހެޔޮކަން ބޮޑޭ، ޙައްޖަކަށްފަހު ޙައްޖަކަށްވުރެ އެކަން މާ ހެޔޮކަން ބޮޑޭ، އެކަން ކަލޭގެފާނަށް އެނގިވަޑައި ނުގަންނަވަނީތޯއޭ؟ އެހެން ދެންނެވުމާ ކަލޭގެފާނު އިޢުތިކާފް މެދުކަނޑާލުމަށްފަހު އެކަމެއް ފުއްދައިދިނުމަށް ވަޑައިގެންނެވި. އަދި މީ އެބޭފުޅުން ކަންތައްތައް ހުންނެވި ގޮތް. އަބޫބަކުރު ޞިއްދީޤް މުސްލިމުންގެ ފުރަތަމަ ޚަލީފާ. އެކަލޭގެފާނު، އެކަލޭގެފާނުގެ އަވަށުގެ މީސްތަކުންގެ ގެރީގެ ނުވަތަ ކަނބަލީގެ ކިރު ފިލާދެއްވަނީ އެކަލޭގެފާނު. އެ އަވަށުގެ މީސްތަކުންގެ ކިރު ފިލުއްވައިދެއްވަނީ އެކަލޭގެފާނު. ދެން މި ދެންނެވެނީ އެކަލޭގެފާނު ޚިލާފަތަށް އިސްކުރެވުމުން ދެން އެކަލޭގެފާނު އެކަމެއް ނުކުރައްވާނެ. ޚިލާފަތަށް މުސްލިމުންގެ ޚަލީފާއަކަށް މި އިސްކުރެވުނީ. ދެން އެކަމެއް ކުރާނެ ވަގުތެއް ވެސް ހަގީގަތުގަ ނުވާނެ. މުސްލިމު ކަންތައްތަކުގަ އެކި ފަރާތް ފަރާތުގަ ހަނގުރާމަ ކުރެވުން. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަވުމަށްފަހު އެތަކެއް ބައެއް މުރުތައްދުވުމަށްފަހުގަ ހަނގުރާމަތައް ކުރެވެންދެ އެކަލޭގެފާނަށް ވަގުތެއް ނުވާނެ. އެކަލޭގެފާނު ވިދާޅުވަނީ ނޫނެކޭ. އެކަލޭގެފާނު ލޯބި ކުރަމޭ އެ ކަންތައްތަކަށް. ބައްލަވާ ޢުމަރުގެފާނު، ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ވަޑައިގަންނަވާ، ހުވަފަތްވެފައިވާ މުސްކުޅި އަންހެނުންނަށް އެހީތެރިވެދިނުމަށްޓަކާ ރޭގަނޑުގެ ވަގުތުތަކުގަ ވަޑައިގެން އެ ކަންތައްތައް ނިންމާދެއްވާފަ ވަޑައިގަންނަވަނީ ގެޔަށް. އަދި އެއްފަހަރަކު ޠަލްޙާގެފާނަށް ފެނިވަޑައިގަންނަވަނީ ޢުމަރުގެފާނު މުސްކުޅި އަންހެނެއްގެ ގެކޮޅަށް ވަޑައިގަންނަވާތަން ރޭގަނޑުގެ ބައެއްގަ. ދެން އެކަލޭގެފާނު ދުވާލުވުމުން އެ ގެޔަށް ވަޑައިގެން ދަންނަވަނީ މުސްކުޅި އަންހެނެއް، އެނދުމަތި ކުރެވިފައިވާ އަންހެނެއް، މިގެޔަށް އެ ވަޑައިގެންނެވި ބޭފުޅު ކޮންކަމެއްހޭ ކުރައްވަނީ؟ ވިދާޅުވަނީ ގޭގެ ކަންތައްތައްކޮށް ތިމަންކަމަނާގެ ކުނި އުކައިދީ އެހީތެރިވުމުގަ މި އުޅުއްވަނީ. އެއީ މުސްލިމުންގެ ޚަލީފާ، ދެވަނަ ޚަލީފާ. އެހެންވެ ޞަޙާބީ ބޭކަލުން، އެހެން ބައެއް ބޭކަލުން، ސަލަފުންގެ ބޭކަލުން، ޞަޙާބީންނާ އެކީގަ ދަތުރު ކުރޭ، އެބޭކަލުންނަށް ޚިދުމަތް ކުރުމަށްޓަކާ ހަމައެކަނި. ޞަޙާބީންނަށް ޚިދުމަތް ކުރުމުގަ އެބޭކަލުންނާ އެކީގަ ދަތުރުމަތީގަ ހޭދަކުރޭ. މުޖާހިދު ތާބިޢީ ބޭކަލެއް ވިދާޅުވަނީ ތިމަންނަ އިބްނު ޢުމަރާ އެކީގަ ދަތުރެއް ކުރީމަ އެކަލޭގެފާނަށް ޚިދުމަތް ކުރުމަށްޓަކާ، މުސްލިމަކަށް ޚިދުމަތް ކުރުމަށް، ޞަޙާބީއަކަށް ޚިދުމަތް ކުރުމަކީ އެ ޝަރަފްވެރި ކަމެއް. އެހެން ނަމަވެސް، އިބްނު ޢުމަރު ތިމަންކަލޭގެފާނަށް މާބޮޑަށް އެހީތެރިވަޑައިގަންނަވައޭ، މާބޮޑަށް އެހީތެރިވަޑައިގަންނަވައޭ. އެހެންވެ ބައްލަވާ، ބައިތުލް މަޤްދިސް، ބައިތުލް މަޤްދިސްގެ ތަޅުދަނޑި ޢުމަރުގެފާނާ ހަވާލު ކުރުމަށް އެކަލޭގެފާނު ވަޑައިގެންނެވީ، އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އަޅަކާ އެކީގަ ބައިތުލް މަޤްދިސް އައްސެ ނުވަތަ އެ ފެންނަ ހިސާބަށް ރަށުން ބޭރަށް ފެންނަ ހިސާބު، މީސްތަކުންނަށް ފެންނަ ހިސާބަށް އާދެވުނުއިރުގަ އެ ރަށުގެ މީސްތަކުން މެދު ފަލަސްޠީން މީހުންނަށް ހީކުރެވުނީ އެ ސަވާރުވެގެން އިންނެވީ ޢުމަރުގެފާނު ކަމަށް. އެހެންނަމަވެސް، އެ ސަވާރުވެގެން އިންނެވީ އެކަލޭގެފާނުގެ އަޅު. އެކަކު ބަލިވުމުން އަނެކަކު. މީ މުސްލިމަކަށް ވެއްޖެ އަޅަކަށް ވިޔަސް، ކިތަންމެ ނިކަމެތި މީހަކަށް ވެސް، އެއީ ﷲ ގެ ޙަޟްރަތުގަ މާތް މީހެއް. އޭނައަށް އެހީތެރިވުމަކީ ﷲ ތަޢާލާ އެމީހަކަށް އެހީތެރިވެވޮޑިގަންނަވާނެ ކަމެއް. މީ ޞަޙާބީންގެ ޙާލަތު. އެއަށްފަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްގަ ބަޔާންކުރައްވަނީ، من سلك طريقا يلتمس فيه علما سهل الله له به طريقا إلى الجنة. ޢިލްމު އުނގެނުމަށްޓަކާ މަގެއް އިޚްތިޔާރު ކޮށްފި ކަމުގަ ވާނަމަ، ޝަރުޢީ ޢިލްމު އުނގެނުމަށްޓަކާ މީހަކު މަގެއް އިޚްތިޔާރު ކުރަނީ ކޮށްފި ކަމުގަ ވާނަމަ، އެ މަގުގެ ސަބަބުން ﷲ ތަޢާލާ އޭނަ ސުވަރުގެ ދާނެ މަގެއް އޭނަ ފަސޭހަކޮށްދެއްވޭ. އެއަށްފަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ما اجتمع قوم في بيت من بيوت الله يتلون كتاب الله. ބަޔަކު މީސްތަކުން ﷲ ގެ ގެކޮޅުތަކުގެ ތެރެއިން ގެކޮޅެއްގަ އެއްވެ ތިބެ، يتلون كتاب الله، ﷲ ގެ ފޮތް ކިޔަވާ، ويتدارسون بينهم، އެބައިމީހުންގެ މެދުގަ އެ މުދާރަސާކޮށް، އެ ކިޔަވާ، އޭގަ ވާ އެއްޗެއް ފަހުމްކޮށް، ވާން އެއްބަޔަކު އަނެއްބަޔަކަށް ވާހަކަ ދައްކާ، އެކަމުގަ ތިބޭ ކަމުގަ ވާނެ، إلا نزلت عليهم السكينة، އެބައިމީހުންގެ މެދަށް މަޑުމޮޅިކަން، ހިތްހަމަޖެހުން، މަޑުމައިތިރިކަން ބާވާލެއްވޭނެ. وغشيتهم الرحمة، އަދި އެބައިމީހުން ރަޙްމަތް އެބައިމީހުން ވަށާލާނެ. وحفتهم الملائكة، އަދި މަލާއިކަތުން އިޙްތިރާމުގެ ގޮތުން އެބޭކަލުން އެ މަޖިލީހެއް ވަށާލައްވާނެ. وذكرهم الله فيمن عنده، ﷲ ތަޢާލާ އެ އިލާހުގެ ޙަޟްރަތުގައިވާ އެންމެ އަރިސް މަލާއިކަތުންގެ އަރިހުގަ އެބައިމީހުން ޛިކުރު ކުރާނެ. މިވެނި މީހެއް، މިވެނި މީހެއްގެ ދަރިއެއް، އެވެނި މީހެއް ތިމަން އިލާހުގެ ފޮތުގެ ޢިލްމު، ތިމަން އިލާހު ބާވާލެއްވި ޢިލްމު އުނގެނުމަށްޓަކާ މިސްކިތުގަ ހުންނެވި ކަމުގެ ޚަބަރު. ﷲ ތަޢާލާ އެ އިލާހުގެ ޙަޟްރަތުގަވާ އެންމެ ކުއްތަންވެގެންވާ އެންމެ މަތިވެރި މަލާއިކަތުންގެ އަރިހުގަ އެމީހުންގެ އެ ވާހަކަ ޛިކުރު ކޮށްދެއްވޭ. ކިހާ މަތިވެރިކަމެއްތޯ ލޮބުވެތި އަޚުންނޭ؟ ކިހާ މަތިވެރިކަމެއްތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިއަދު ފެންނަ ޙަޤީޤަތަކީ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ދަރުސްތަކަށް ޙާޟިރުވާ މީހުންނަކީ ޒުވާނުންގެ ތެރެއިން ވަރަށް މަދު ބައެއް. ޒުވާނުންގެ ތެރެއިން ވަރަށް މަދު ބައެއް. އަޅުގަނޑުމެން ބައްޕައިން، އަޅުގަނޑުމެންގެ ލޯބިވާ މީހުންނަށް ނަޞޭޙަތްތެރިވާންވީ، އަޅުގަނޑުމެން ޒުވާނުން ވެސް މި ކަންތައްތަކުގެ ތެރޭގަ އުޅުމަށް. ދުނިޔެ އާޚިރަތުގެ ކާމިޔާބު ލިބޭނީ. މި ޙަދީޘްގައި ބަޔާންކޮށްދެއްވަނީ ކީރިތި ޤުރުއާން މުދާރަސާ ކުރުމަށް، ޝަރުޢީ ޢިލްމު އުނގެނުމަށް މިސްކިތަށް ވަންނަ މީހާ އޭނަގެ މައްޗަށް ހަތަރު ކަމެއް މި އަންނަނީ. އެއީ މަޑުމޮޅިކަން ބާވާލެއްވުން، ﷲ ރަޙްމަތް އެބައިމީހުންގެ މައްޗަށް ބާވާލެއްވުން، މަލާއިކަތުން އައިސް ވަށާލެއްވުން، އަދި ﷲ ތަޢާލާ އިލާހުގެ އަރިހުގަވާ، ޙަޟްރަތުގަވާ އެންމެ މާތް މަލާއިކަތުންގެ އަރިހުގަ އެބައިމީހުންގެ ވާހަކަ ޛިކުރު ކުރުން. އަދި މީ ކުޑަކަމެއް ނޫން. އެހެންވެ ޞަޙާބީއަކު، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞަޙާބީއަކަށް ދަންނަވާނެ. ﷲ އެންގެވިއޭ، ﷲ ވަޙީ ކުރެއްވިއޭ، އެ ޞަޙާބީއެއްގެ އަރިހުގަ، އަޅުގަނޑު މިހާރު ހަނދާން ނެތް ސީދާ ކޮން ޞަޙާބީ ބޭކަލެއްކަން، ޤުރުއާން ކިޔެވުމަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ޞަޙާބީ ބޭކަލަކަށް ޤުރުއާން ކިޔަވައިދެއްވުމަށް. އެހެން އެ ޞަޙާބީ ބޭކަލަކު ކީރިތި ކުރެއްވި ކީއްވެގެންތޯ؟ ސަބަބަކީ، ﷲ ތަޢާލާ އެ ބޭކަލެއްގެ ނަން ޛިކުރު ކުރެއްވިއޭ. ﷲ ތަޢާލާ އެ ބޭކަލެއްގެ ނަން ޛިކުރު ކުރެއްވިއޭ. ރައްބުލް ޢާލަމީން އެ ބޭކަލެއްގެ ނަން ޛިކުރު ކޮށް، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެ ވަޙީ ދަންނަވަނީ. އެ ސަބަބަށްޓަކާ އެ ބޭކަލަކު ކީރިތި ކުރައްވަނީ. އެހެންވީމަ ﷲ ތަޢާލާގެ ޢިލްމު، ޝަރުޢީ ޢިލްމު އުނގެނުމަށް އަޅުގަނޑަށް ދީފައިވާ ފުރުޞަތު އަޅުގަނޑު ނަގާލައިގެން ނުވާނެ. މިސްކިތަކީ އެއީ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ މާތް ތަން. އެ ޙަދީޘްގަ މި އަންނަނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، މަދީނާގެ ޢަޤީޤޭ ކިޔުނު ވާދީއެއް ގޮއްސަ ތިބައިމީހުންގެ ތެރެއިން ކާކަށްތޯ ކުޅަދާނަކަން ލިބިގެން ވަނީ ދެ ޖަމަލު. ޖަމަލަކީ އޭރު އެންމެ އަގުބޮޑު މުދާ އިނގޭތޯ. ދެ ޖަމަލު ގެނައުމަށް. ޢަޤީޤަކީ މަދީނާގެ ވާދީތަކުގެ ތެރެއިން ވާދީއެއް. އެކަލޭގެފާނު ވިދާޅުވަނީ އެހެން. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ މިސްކިތަށް ގޮއްސަ ކީރިތި ޤުރުއާނުގެ ދެ އާޔަތް ކިޔެވުން މާ ހެޔޮކަން ބޮޑޭ އެ ދެ ޖަމަލަށްވުރެ، އެ ދެ ޖަމަލަށްވުރެ. ތިން އާޔަތް ކިޔެވުން މާ ހެޔޮކަން ބޮޑޭ ތިން ޖަމަލަށްވުރެ ބޮޑަށް. މިގޮތަށް އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ. އެހެން ލޮބުވެތި އަޚުން، އެންމެ ދެ އާޔަތް، قل هو الله أحد. އެއީ އެންމެ އާޔަތެއް. ކިހާ ފަސޭހަ ކަމެއްތޯ؟ ކިހާ ފަސޭހަ ކަމެއްތޯ؟ އަޅުގަނޑު ހެޔޮ ކަންތައްތަކަށް ބޭނުންވެގެން ދާއިރުގަ، އާދެ، ޤިޔާމަތް ދުވަހުން ﷲ ތަޢާލާ އެ އިލާހުގެ ހިޔާވަހިކަން ނޫން އެހެން ހިޔާވަހިކަމެއް ނުވާ ދުވަހު ޢަރުޝީގެ ހިޔާވަހިކަމުން ހިޔާވަހިކަން ދެއްވާނެ އެއްބަޔަކީ އެއީ އެމީހެއްގެ ހިތް މިސްކިތުގަ އެލުވިގެންވާ މީހާ، މާނައަކީ މިސްކިތަށް ލޯބި ކުރާ މީހާ، މިސްކިތަށް ލޯބި ކުރާ މީހާ. އެ ދުވަހު ޤިޔާމަތް ދުވަހު އެންމެން ހޫނުކަމާ ދާހިތްލާފަ ތިބޭއިރުގަ ﷲ ތަޢާލާ މި ނިދާ އިއްވަވަނީ އެވެނި މީހެއްގެ ދަރި، އެވެނި މީހަކު އޭނަ ހިޔަލަށް ގެނައުމަށް، އެ އިލާހުގެ ޢަރުޝީގެ ހިޔަލަށް ގެނައުމަށް. އެ ކީއްވެގެންތޯ؟ އޭނައަކީ މިސްކިތްތަކަށް ލޯބި ކުރާ މީހެއް. މިސްކިތްތަކަށް، އޭނަ މިސްކިތްތަކުގަ އޭނަ ހޭދަ ކުރަނީ. މީ އާދައިގެ ތަންތަނެއް ނޫން. ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެންނަކީ މިފަދަ ގޮތަކަށް މިސްކިތްތައް ދެކެ ލޯބިވާ މީހުން ކަމުގަ ވާނަމަ، މިސްކިތްތަކުގަ ފަރުޟު ފަސް ނަމާދުކޮށް، މިސްކިތްތަކުގަ ޤުރުއާން ކިޔެވި ޛިކުރު ކުރޭ މީހުން ކަމުގަ ވާނަމަ، ﷲ އަށް ޝުކުރުވެރިވާންވީ. ﷲ އަށް ޝުކުރުވެރިވާންވީ. މީ ﷲ ދެއްވި ތައުފީޤަކުން އަޅުގަނޑުމެންނަށް ކުރެވޭ ކަމެއް. އަޅުގަނޑުމެން ތެރެއިން ކާކަށްތޯ ފަތިސް ނަމާދު ކުރިން، ފަތިސް ނަމާދުގެ ކުރިން އެލާމްކޮށްގެން ނުވަތަ އެ ހޭލައިގެން އަރާމު ނިދި ދޫކޮށްލާފަ އެ އަންނަނީ މިސްކިތަށް، އެ އަންނަނީ މިސްކިތަށް. އެ ﷲ ދެއްވި ތައުފީޤެއް. އޭނަގެ އާރާ ބާރުގެ ސަބަބުންނެއް ނޫން. އޭނަގެ އާރެއް ބާރެއް ނެތް. ﷲ އޭނަޔަށް ކުރެއްވި ތައުފީޤެއް، ﷲ އޭނަޔަށް ދެއްވި ހެޔޮ ތައުފީޤެއް. އެހެންވެ ނިޢުމަތަށް ﷲ އަށް ޝުކުރު ކުރަންވީ. އޭނަ ބޮޑާވެގެން ނުވާނެ. އަދި އެގޮތަށް މިސްކިތްތަކަށް ޙާޟިރު ނުވެވޭ މުސްލިމް އަޚާ ކުޑަމީސްކޮށްލައިގެން ނުވާނެ، ދަށްކޮށްލައިގެން ނުވާނެ. އިސްވެދި ޙަދީޘްގަ މިއަންނަނީ، بحسب ابن آدم، بحسب ابن امرئ من المسلم. ޙަދީޘްގަ މިއަންނަނީ، މުސްލިމާޔަށް ފުދިގެންވޭ ނުބައިކަމެއް ގޮތުން އޭނަގެ އަޚާ ކުޑަކޮށްލުން، ނިކަމެތިކޮށްލުން، ކުޑަކޮށްލުން، އެއީ ނުބައިކަމެއް ކަމުގަ ފުދިގެންވޭ. ﷲ އަށް ޝުކުރު ކުރަންވީ، އަޅުގަނޑުމެންނަށް އެފަދަ ކަންތައްތައް ކުރެވޭ ކަމުގަ ވާނަމަ، ޤިޔާމަތް ދުވަހު ޞިރާޠުގެ މަގުގެ ކުރިން މި އަންނަނީ މުސްލިމުންނަށް ނޫރެއް ދެއްވޭނެ. ނޫރެއް ދެއްވޭނެ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ރޭގަނޑުގެ ވަގުތުތަކުގަ، އަނދިރި ވަގުތުތަކުގަ މިސްކިތްތަކަށް ހިނގާފަ އަންނަ މީސްތަކުންނަށް ފުރިހަމަވެގެންވާ ނޫރެއް އެ ދުވަހު ލިބޭނެ ކަމުގެ އުފާވެރިކަން ދެއްވާށޭ. ނޫރެއް ލިބޭނެ. މި ކުރިމަތީގަ މިއޮތީ ޞިރާޠު މަގު. އޭނަ ހުރަސްކުރަން އެއްބަޔަކަށް ނޫރެއް ނުލިބޭނެ. އެއްބަޔަކަށް ނޫރެއް ނުލިބޭނެ. ނޫރުގެ އޭނަ ލިބިފައިވާ އަލި މަޑުވާނެ. އެހެންނަމަވެސް ފުރިހަމަވެގެންވާ ނޫރެއް އެ މިސްކިތްތަކަށް އަނދިރީގަ ހިނގާފަދާ މީހުންނަށް ލިބިގެންވާ ކަމަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ. އެއަށްފަހު ޙަދީޘް ނިންމަވާލައްވަނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ومن بطأ به عمله لم يسرع به نسبه. އޭނަގެ ޢަމަލުގަ ފަރުވާކުޑަކޮށްފި މީހާ، ޢަމަލު ނުކުރާ މީހާ، އޭނަގެ ޙަސަބާ ނަސަބުގެ ސަބަބުން އޭނަޔަށް މޮޅުކަމެއް ނުލިބޭނެ ކަމަށް. އެ ޙަސަބާ ނަސަބެއް ނޫން ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ މިނާލެވޭ އެއްޗެކޭ، ކިރޭ އެއްޗަކީ. އޭނަ ކުރާ ޢަމަލުތައް، އޭނަގެ ކުލައެއް ނޫން ﷲ ބައްލަވާވޮޑިގަންނަވަނީ. އޭނަގެ ހިތަށް، އޭނަ ކުރާ ޢަމަލުތަކަށް ﷲ ތަޢާލާ ބައްލަވާވޮޑިގަންނަވަނީ. އާދެ، ދުޢާއަކީ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަކީ ފުރިހަމަ މުއުމިނުންގެ ތެރެއިން ލެއްވުން. އަދި ދުނިޔޭގެ އުނދަގޫ ކަންތައްތަކުން ﷲ ތަޢާލާ އަޅުގަނޑުމެން މިންޖުކޮށްދެވުން. އަދި އާޚިރަތުގަ ފުރިހަމަވެގެންވާ ސުވަރުގޭގެ ދަރަޖަތަކަށް ﷲ ތަޢާލާ އަޅުގަނޑުމެން އުފުއްލެވުން. هذا، سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.